에어컨 틀기 전 창문을 열어야 전기요금이 절약된다? 진짜일까요? 한번 생각해 보세요. 3초 후 정답이 공개됩니다. 맞는 말입니다. 너무 더울 때는 창문을 잠깐 열고 에어컨을 트는 게 더 효율적이에요. 냉기가 밖으로 새어나가지 않도록 에어컨을 틀기 전 창문을 닫는 분들이 많은데요. 창문을 잠시 열고 에어컨을 틀면 시원한 공기가 더운 공기를 바깥으로 밀어내서 더 빨리 시원해져요. 혹시 모르셨다면 다른 분들도 알 수 있게 좋아요 한 번씩만 클릭해주세요. 우리나라 전기를 아껴야 되니까요. 여름철 전기 전략 시리즈는 계속됩니다.